그럼 이렇게 하나 시키면 진짜 우리가 어디? 우리가 있잖아. 이게 영도대교, 이 영도대교. 여기야 우리가. 우리 우리 어디야? 아니야 왜 가까이 찍어? 여기로 가면 되나? 이렇게 가면. 이런 데서 사진 한 번씩 찍으면 안 돼? 살짝 비슷하게 앉아야 되는 거 아니야? 약간 비스기한까지 되게 나온다. 선생님, 가게 앞에서 이게 무슨 짓입니까? 예? 가게 뒤집는지 몰랐어. 아. 너 귀여운 거 아니야? 안 보인다. 이거 안 눌려. 힘들어? 힘들어해. 아, 이렇게 예쁜 곳에 이렇게 예쁜. 행복해 보인다. 하이 HR. 이게 뭐야?
무서워. 이번 주 무서워. 쫄보와 함께. 있어. 경로를 이탈하여 재검색합니다. 이 옆에 봐봐라. 너무 무서워. 다음 안내까지 떨어질 것 같아. 손바닥. 느낌이 어떠세요? 좋아요. 근데 부산 와서 이렇게 여러 가지 서핑이나. 그 말 좀 뭔데? 그 말 좀 뭔데? 뭐. 인터뷰인가요? 흰여울마을이라든지 이런 보트 처음 타봐가지고 느낌이 새롭고, 다음에 가서 다시 한번 한 대를 전체로 빌려서 맛있는 것도 먹고 여러 가지 해보고 싶은 그런 마음이 큽니다. 지금. 너무 아쉬워요. 지금 시간이 가는 게. 진짜 웃겨. 감사합니다. 흔들이 너무 이쁘셔가지고 아마도 많이 왔어. 사진 안 찍힌다. 깸쏨 입이 약간 싹 건더웠지 감칠맛이. 네, 감사합니다. 양은 적당하게 해주세요. 이게 평양이죠. 이거 틀렸잖아. 이거 조용히 찍어야지. 찍잖아. 300m 좌회전입니다. 이어서
나비 봐. 꿀빠랑 먹는 거. 보지 말라고 오해한다고 헷갈리는 거네. 김수혜 씨. 너무 시원하다. 일단 저기 너무 시원해 좋다. 이렇게 안 하시면 저기 일로 와. 찍자. 와 유격 코스인데 이거? 힘드네. 이걸로 해. 이걸로. 아 세상. 내가 다 넣었어. 잠깐야. 아니 이러면 하자 오늘. 유머리지. 이 소시 되잖아. 내가 해줄게. 아 아니야. 딱 맞죠? 7분 남았어. 이걸로.